반갑습니다. 치과의생사 이편한 명상입니다. 날씨가 많이 선선해지고 있죠? 이제 감기의 계절이 오고 있습니다. 평소에 기침감기 잘 걸리시는 분도 계실 거고요. 또 코로나가 2023년 8월 말 기준으로 우리나라 전 국민의 67%가 감염이 됐었다고 하는데요. 코로나 후유증으로 폐가 약해지신 분들도 많을 겁니다. 자, 오늘 준비한 폐에 좋은 운동으로 폐 건강 한번 잘 챙겨보도록 하겠습니다. 자, 먼저 어깨를 한번 툭툭 털어줍니다. 자, 밖으로 한번 돌려보겠습니다. 반대로 안으로 돌립니다. 좋습니다. 자, 이제 가슴 펴기를 하겠습니다. 호흡과, 오늘 동작들은 다 호흡과 함께 할 건데요. 자, 먼저 손을 앞에서 손바닥끼리 마주 하시고 숨 들이마시고 멈추고 팔을 쭉 벌립니다. 근데 이때 호흡은 숨 들이마실 때 가슴이 아니고 이게 아니고 아랫배가 나오네요. 숨 들이마시고 배가 볼록 나옵니다. 멈추고 숨 들이마시고 멈추고 멈춘 채로 그대로 팔 벌려주시고 하나, 둘, 셋, 넷, 다섯. 후 내쉬면서 제자리로 옵니다. 아주 가슴이 편안해지는 거 느껴질 겁니다. 두 번 더 하겠습니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 제자리. 척추 바로 세우고 있으시죠? 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후. 자, 이제 손등을 마주 대립니다. 손등을 마주 대시고 똑같이 합니다. 숨 들이마시고 배 나옵니다. 멈추고 이것도 벌립니다. 하나, 둘, 셋, 넷, 다섯. 후 내쉬면서 제자리. 자극되는 곳이 다른 걸 느낄 수 있습니다. 두 번 더 합니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 내쉽니다. 한 번 더 합니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 제자리. 좋습니다. 팔 내리시고. 이제 다음 동작은 손 뒤에서 깍지를 낍니다. 깍지 꼈을 때 이렇게 무정하지 않습니다. 척추 바로 세우시고 팔도 뒤로 깍지 껴서 밑으로 약간 내려서 척추를 바로 세우시고 그대로 상체 앞으로 넘어갑니다. 이 동작도 호흡과 함께 합니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 제자리로 옵니다. 어깨가 아주 시원해지는 걸 느낄 수 있습니다. 두 번 더 하겠습니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후. 마지막 한 번 더 합니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 내쉽니다. 자, 어깨 한번 툭툭 털어줍니다. 자, 이제 무릎, 다리를 앞으로 쭉 뻗으시고 한쪽 무릎 펴서 보시고 한 발은 발목을 당겨서 몸쪽으로 당겨줍니다. 이 상태에서 손 깍지 껴서 무릎에 드시고 똑같습니다.
호흡하고 멈추면서 유지합니다. 숨 들이마시고 멈추고 다리를 목 쪽으로 당기시고 고개는 뒤로. 하나, 둘, 셋, 넷, 다섯. 후 내쉬면서 제자리로 옵니다. 두 번 더 합니다. 숨 들이마시고 멈추고 당겨서 머리. 하나, 둘, 셋, 넷, 다섯. 후 제자리. 또 옵니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후. 자, 이제 다리 바꿔서 해보겠습니다. 발목 꺾으시고 쭉 바로 세우시고 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 내쉽니다. 네, 마지막 한 번 더 합니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 바로. 네, 좋습니다. 네, 다리를 자신의 어깨 넓이 1.5배 정도 벌리시고요. 네, 손 깍지 끼시고 호흡과 함께 또 하겠습니다. 숨 들이마시고 멈추고 손 깍지를 위로 쭉 밀어주시고 네, 겨드랑이 다 펴질 만큼 밀어주시고 시선 손등. 네, 이때 네, 척추를 바로 펴줍니다. 엉덩이 뒤로 가거나 앞으로 가지 않고 반듯하게 펴줍니다. 이 상태로 5초간 머뭅니다. 하나, 둘, 셋, 넷, 다섯. 후 숨 내쉬면서 깍지 끼면 풀면서 뒤로 큰 원을 그립니다. 아 시원하다. 네, 어깨가 한 바퀴가 회전하면서 굉장히 시원합니다. 자 이제 아래로 갑니다. 숨 들이마시고 멈추고 네, 손 바닥 짚고 시선은 한 바람. 네, 바닥에 안 닿으시는 분은 무리하지 않고 몸에 맞게 하십니다. 하나, 둘, 셋, 넷, 다섯. 후 내쉬면서 제자리 옵니다. 또 이제 위로 갑니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 후 내쉬면서 큰 원 그립니다. 네. 내려갑니다. 숨 들이마시고 멈추고 등이 쭉 늘어나는 것을 느껴봅니다. 하나, 둘, 셋, 넷, 다섯. 후 제자리. 자 마지막 한 세트 더 합니다. 숨 들이마시고 멈추고 쭉쭉쭉 시선 손등. 하나, 둘, 셋, 넷, 다섯. 후 큰 원 그리고 제자리. 내려갑니다. 숨 들이마시고 멈추고 하나, 둘, 셋, 넷, 다섯. 네, 후 제자리로 옵니다. 마지막 할 동작은 행공입니다. 행공은 일정한 동작을 하면서 하는 단전호흡인데요. 투기가 잘 되는 동작이어서 아주 폐순환도 잘 되는 동작입니다. 자, 다리는 기마 자세를 하시고 무릎 살짝 구부리시고 양손은 위로 쭉 올려주시는데요. 쭉 일자로 펴는 게 아니고 살짝 동그랗게 힘을 빼시고 이렇게 이 동작에서 자신의 호흡에 집중하십니다. 단전호흡을 어렵게 생각하지 마시고 그냥 처음에는 배로 호흡을 하는 겁니다. 상어, 하실. 상체는 이완되어서 부드럽고 가벼운 상태고 하체는 힘있게 중심 잡힌 그런 상태입니다. 이 상태로 호흡에 집중하면서 하십니다.
침이 나오는 분도 있고요. 아랫배가 따뜻해지는 느낌이 들기도 합니다. 처음에는 5분 정도 하시고요. 한 10분, 20분으로 늘려서 하시면 아주 좋습니다. 덜 서는 것 같은 느낌이 들기도 할 거예요. 근데 또 앞에서 말했듯이 우리 기압이라는 말 있죠? 네, 기압, 벌줄 때 하는 건데 한자로 보면 기운을 합친다. 예, 이렇게 기운이 모인다는 뜻입니다. 다른 말로 축기가 된다는 뜻이에요. 이렇게 한 동작으로 이대로 있다 보면 축기가 아주 잘 됩니다. 천천히 손을 내립니다. 손발 가볍게 털어줍니다. 지금까지 폐에 좋은 운동을 해보았습니다. 모두 쉽고 편안하게 따라할 수 있는 운동이니까 꾸준히 하셔서 폐 건강 잘 챙기시기 바랍니다. 오늘 준비한 영상은 여기까지고요. 오늘 영상 도움되셨다면 구독, 좋아요 부탁드립니다. 감사합니다.